พี่น้อง หว่างวันที่ 1 มีนา ซุมเจ้าได้เบิ่งรายการลูกทุ่งสาแควร์บ่ น้องยูกิกับพีพีไปนั่นแหม โอ้ย สวีทหวานแหววอีกแล้ว ใส่ชุดสีขาวๆ ฟ้าๆ นำกันนั่นแหม โอ้ย ร้องเพลงคู่นำกัน หยอกกัน โอ้ย พี่น้องเอ๋ย เพลงก่อเข่า เพลงคู่เพิ่นน่ะ แล้วก็เพลงคู่ บ่ฮู้เป็นหยังนั่นแหม โอ้ย ข้อยเบิ่งไปแล้ว ไอ้ ข้อยเป็นจั่งใดบุ ข้อยละหยุมเสื่อหยุมหมอนจั่งใดจั่งใดจั่งใดพี่น้อง ข้อยอ่อนซ้อน ถ้าเห็นคนหล่อคนสวยคู่กันแล้วเป็นจั่งใดบุเนี่ย เฮาก็มีความสุขเนาะ คือจั่งเฮาเบิ่งพระเอกกับนางเอกจั่งซี้พี่น้องเอ๋ย มันสวีทหวานแหวว มันมีความสุขจั่งใดบ่รู้ เบิ่งไปก็หยุมไปจนว่าเสื่อข้อยสิขาด หมอนข้อยสิขาดเบิดพี่น้องเอ๋ย ความน่าฮักของผู้บ่าวพีพีกับน้องยูกิพี่น้อง บ่เป็นแต่เฮาดอก ตั้งแต่ในห้างประจักษ์ชัยเห็นบ่ อยู่หน้าฮ้านน่ะยิ้ม ว่าซั่นว่า เห็นพีพีกับน้องยูกิ อันอยู่เทิงเวทีหยอกกันน่ะ เพิ่นยิ้มเต็มซกเต็มปากอีหลี เขาเจ้าถ่ายมาให้เบิ่งนั่นน่ะ ในห้างประจักษ์ชัยน่ะ ถืกใจหลายตั๊วเนาะเฮ้ย ลูกน้องเพิ่น ลูกเพิ่น ถือว่าเป็นลูกเป็นเต้าลาวนั่นล่ะพี่น้องเอ๋ย เห็น ลาวเห็นเขาเจ้ามีความสุข ลาวก็มีความสุขนำเนาะ พุ้นน่ะ นักข่าวจักช่องใดเป็นช่องใดบุ้ย ไปสัมภาษณ์ลาว ถือไมค์ยืนข้างหลังอยู่ พุ้นน่ะ เป็นพรีเซนเตอร์ให้พ่อประจักษ์ชัยเพิ่นพร้อมเด้ น้ำปลาร้าไหทองคำนั่นน่ะ จะแม่นขายดิบขายดี หัวธุรกิจ ให้ลูกชายลูกสาวเพิ่นขายน้ำปลาร้าให้ แล้วเอฟซีก็ไปอุดหนุนไปสนับสนุนหลายหลายเด้อ มาลัยน้าแดงจึ่งขึ่งจึ่งขึ่ง ด้อมฮักพี่ยูเพิ่นน่ะพี่น้องเอ๋ย เอฟซีเพิ่นตาฮักเนาะ ให้พีพีแล้วก็ให้ยูกิเด้ ให้ยูกิต้องให้พีพีนำเด้ ฮักทั้งลูกชาย ฮักทั้งลูกสาว ฮักทั้งไพ ฮักทั้งเขย โอ้ย อ่อนซ้อนหลายพี่น้องเอ๋ย เห็นมาลัยข้อยก็อ่อนซ้อนพุ้นนะ ป๊าด แดงจึ่งขึ่งจึ่งขึ่ง อุ้ย อ่อนซ้อน อ่อนซ้อน เป็นคู่จิ้น พะนะว่าบ่แม่นคู่จิ้นดอก มันคู่จริงแหละพี่น้องเอ๋ย เป็นคู่จริงซะเด้อ เป็นคู่จริงซะเด้อ จะแม่นข้อยอ่อนซ้อนหลาย อ่อนซ้อนความน่ารัก อ่อนซ้อนความรูปหล่อ ข้าเห็นคนหล่อ ข้าเห็นคนสวย ข้าเห็นพระเอกนางเอกเพิ่นมักกันแล้ว ฮอร์โมนความสุขมันเกิดขึ้นโลดข้อยนะ เนาะ โลกมันสดใส โลกมันสวยงาม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ